형님 참 팔자도 좋소. 니 뭔 칭찬을 그래 삐딱하냐? 지금 여서 날 거 먹을 때예요? 길석이 형님은 리조트를 먹고 있는데? 일석이 아가 똑똑하고 뭐 잘하니까. 그래도 이 서열이 있고 구역이 있는데 어차피 형님이 하던 일 우리한테 물려주는 건데 이래주나 저래주나 형님 마음이지 뭐. 아, 그래서 가만히 있으려고요. 했던 일은 가만히 있어도 해결이 된다. 미래이 씨. 네 들어요. 나 갈라니. 중서봐, 태풍 올 때는 바다 나가는 거 아니다. 언제 우리가 기상청 믿고 좀 나갔어?